থাকি এক সুরত অইলো মসজিদর মিনার থাকি মুয়াজ্জিনের কণ্ঠে আহ্বান জানানো। এই যেন পাঁচ ওয়াক্তর নমাজর লাগি মুয়াজ্জিনে মসজিদের মিনার থাকি যেন আওয়াজ দেন, "হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ।" নামাজের জন্য আসো, কামিয়াবির জন্য আসো। কউক্কা সুবহানাল্লাহ। ইটা দাওয়াতর মাঝে থাকি অন্যতম এক দাওয়াত। আওয়াজটা বারয় মুয়াজ্জিনর পক্ষে, কিন্তু মুয়াজ্জিনর জবান থাকি, কিন্তু কথা বলইন কার পক্ষে? আল্লাহর। কার? আল্লাহর। কার? আল্লাহর। হায় রে হায়, মুয়াজ্জিন। ও ভাই, যারারে আল্লায়, আমরা তো মসজিদর মুয়াজ্জিন অইলে মনে করি ইগু আমার বাড়ির কামলার লাখান, যেতা মনে কয় অতা ব্যবহার করি। না, না, না। মুয়াজ্জিন যেইন আজান দেইন, এইন যুদি লিওয়াজহিল্লাহ, আল্লাহরে রাজি আর খুশি করবার লাগি আজান দেইন, তা অইলে আজানর আওয়াজ যতখান পর্যন্ত যাইবো, কাইল ময়দানে মাহশরো অতখানর জীব জন্তু, বৃক্ষ, লতা পাতা সারায় ই বন্দার পক্ষে সাক্ষী দিবো। কইবো, "ও আল্লাহ, তুমার ই বন্দারে তুমি দুজখো দিতায় কিলা? আমরা নু সাক্ষী, তুমার বন্দায় মানষরে ডাকিছে, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, কামিয়াবির জন্য আসো, নামাজের জন্য আসো। এই রকম নু তুমার বন্দায় ডাকিছে, তুমি তারে দুজখো দিতায় কিলা?" আমার আল্লায় কইবো, "ও আমার মখলুকাত অকলরে, তুমরা আমার বন্দার পক্ষে অলা সাক্ষী দিরায় নি?" বুলে, "তে জি অয় আল্লাহ, আমরা হুনছি সাক্ষী দিয়ার।" বুলে, "তে তুমরা সাক্ষী থাকো, আমার বন্দারে আমি মাফ করি দিলাম।"